안녕하세요. 언트매직입니다. 클릭해 주셔서 감사합니다. 오늘은 컴퓨터에 바이러스 감염되어 포맷 윈도우 설치 요청하셨는데요. 문의하시고 사무실로 내방해 주셨어요. 컴퓨터 케이스 오픈된 상태로 가져오셨는데요. 겉으로 보기엔 괜찮아 보이는데요. 하지만 전원을 켜자마자 심한 소음이 발생했는데요. 그 원인을 살펴보니 케이스 상단 쿨러에 문제가 있었어요. 케이스와 쿨러 안쪽에 먼지와 댕댕이 흔적이 많이 쌓여 있었고 쿨링팬도 제 역할을 못하고 있었는데요. 먼저 먼지와 댕댕이 흔적을 깨끗이 청소한 뒤 문제 있는 쿨러는 탈거하고 정상적인 쿨러를 상단으로 옮겨서 장착했어요. 소음 발생하는 쿨러 제거와 먼지 청소 후 바이러스 감염된 컴퓨터, 이제 본격적으로 윈도우 설치 시작합니다. 기존 윈도우 파티션 전체 삭제 후 새롭게 구성하고요. 바이러스 감염된 컴퓨터, 윈도우 설치 완료하였습니다. CPU i7, 메모리 16기가, SSD 250기가, 컴퓨터 사양 확인하고요. 장치 관리자에서 설치되지 않은 드라이버를 체크하고 빠짐없이 모두 설치했어요. 인터넷 실행하여 정상적으로 작동하는지 테스트 완료하고요. 사용하기 편하게 시작 메뉴 설정합니다. 윈도우 최신 상태로 업데이트 설치 후 바이러스 감염된 컴퓨터 수리 작업 마무리했는데요. 오늘은 이렇게 먼지 청소와 소음 문제 해결 그리고 포맷 윈도우 설치까지 한 번에 모두 진행했는데요. 앞으로는 문제 없이 쾌적하게 사용하시면 좋겠습니다.